Kedamtang Paipai niphai 24 arni Kaziranga National Park keparlo Bagori Forest Range angkang Mandu Bey arong along inut forest saikhi ahan kachojor abangphu aphan areng kepaso ajok hur chodun. Arnivang han kachojor abangphu aphan methang arong pen Jokha Labadha along an han kachojor damji aphan gari pen keponbom ahut thangbak bi alam pensi inut ingnam raikom saikhi abang areng kepaso pusi Longbamon Teron ahin pen akoi pipon. Forest guard abang han kachojor abangphu aphan mohor along ardep ajok rong arat atum abangke Deopani Forest Camp along toram paksi kachesong padopon. Kedamtang apor ahut ingnam raikom atum ahin pen ke-ongdung akerap nangji pu ahut ke nelitum rong arat atumsi ajat apor sitame cherap chetodunlo. Sita non abangke nelitum aphan lapuson nangketheng kechok abangke chokche pura kachesong ahiring tangrak anpinlo. ৰঙা যিটো ৰেজিষ্টাৰ মেনেজমেণ্ট পাতা দৈচু টুকি, আপোনালোকৰ DFO, director চবে আহে তাত। Public, forest, police, Kaziranga সুৰক্ষা কৰিব লাগে বুলি। আপোনালোকে যদি পাব্লিকক হাৰাশাস্তি দিয়ে, এইটো ভাল কথা নেকি? কাজিৰঙা আজি ইমান ডাঙৰ এলেকা, গোটেই আমাৰ কাৰ্বি মানুহ ডনেট কৰিছে মাটিটো কাজিৰঙা হ'ব লাগে বুলি। এই মানুহবিলাকে এতিয়া আপোনালোকৰ হাতত মাৰ খাব লাগে নেকি? আপোনালোকে জনসাধাৰণ Lapuson apor ahut adim along raikom saikhi atum adim along an paledunsi pangsamponsi areng keso abangphu aphan se kelangji aphan hospital along an ponlo. Lapen forest asaikhi abang amethang kechokche aputhak chekobirsi rat angno diya chohangpon. Halapu rong arat atum pen kethanpon ateng ke forest asaikhi abangke kangri kangkrang pensi kevang puta akoi piponthu. অভিযোগ মানে আমাৰ যি দেওবাৰ বজাৰে আমাৰ চব্জি, কেঁচা চব্জি, ৰঙালাও আৰু অমিতা, কল, এইবিলাক মাইকী মানুহবিলাকে জখলাবন্ধা সপ্তাহী বজাৰ যায়। যাওঁতে ৰাস্তাৰ পৰা ওলাই যাওঁতে ফৰেষ্টৰ দুজন, কাজিৰঙা যিবিলাক ফৌজ, আহি পেলাই ক'লে ৰং চাইড এওঁলোকে সোমাইছে। সোমাই যোৱাৰ পিছত কৈছে বোলে, "আমাক কেলে চাইড নিদিয়ে?" চাইড নিদিয়াৰ কাৰণে ড্ৰাইভাৰক আনি নুসুধা নুপুচাকে মাৰপিট কৰিবৰ কাৰণে আৰম্ভ কৰে। ল'ৰাটো দুখ পাইছে বহুত। ল'ৰাটোতো বহুত দুখ পাইছে। কি নাম ল'ৰাজনৰ? ল'ৰাজনৰ নাম লংবামন তেৰাং। মাণ্ডুপে গাঁৱৰ? অ, মাণ্ডুপে গাঁৱৰ। এতিয়া আপোনালোকে কি বিচাৰিছে? সেইকাৰণে আমি বিচাৰিছোঁ উচিত যিজনে এইটো কাম কৰিছে, মাৰধৰ কৰিছে, তাক ছাছপেনশ্যন দিয়ক, নহ'লে এইটো এৰিয়াৰ পৰা ইয়াক পঠাই দিয়ক। কাৰণ কি, কাজিৰঙা যিয়ে এই মিটিঙৰ সময়ত, ৰেজিষ্টাৰ মেনেজমেণ্ট মিটিঙত আমাক মাতে, পাব্লিক, ফৰেষ্ট আৰু আইন, আমি কাজিৰঙা গোটেই মিলি, গোটেই দল সংগঠন মিলি পেলাই আমি কাজিৰঙা সুৰক্ষা কৰিব লাগে বুলি। এতিয়া এই পাব্লিকৰ লগত যদি ফৰেষ্টাৰবিলাকে নিমিলে, কেনেকৈ কাজিৰঙা সুৰক্ষা কৰিব? সেইকাৰণে আমাৰ পাব্লিকৰ অভিযোগ, এই মানুহটো ছাছপেনশ্যন হ'ব লাগে আৰু উচিত বিচাৰ হ'ব লাগে, তদন্ত, উচিত তদন্তও কৰিব লাগে। Duarbagori pen Thomson Terang report, KTV News.